ఈ ప్రపంచంలోనే అంతరించిపోయిన అతిపెద్ద పాము టైటానోబోవా. దాని గురించి మీకు తెలుసా? సో ఈ వీడియోలో మనం ఇప్పుడు టైటానోబోవా గురించి తెలుసుకుందాం. తెలుసుకునే ముందు ఈ వీడియోని లైక్ చేసి సబ్స్క్రైబ్ చేయండి. మీరు అలా చేయడం ద్వారా ఇలాంటి మరిన్ని వీడియోస్ మీ ముందుకు తీసుకొస్తాను. ఇప్పుడు మనం వీడియోలోకి వెళ్ళిపోదాం. టైటానోబోవా అనేది ఒక రకమైన పాము జాతి. ఈ భూమి మీద అది 58 సంవత్సరాల క్రితం బతికుండేది. సైంటిస్ట్ చెప్పడం ప్రకారం 10 మిలియన్ సంవత్సరాలు. దీని పొడవు 13 మీటర్లు, అంటే దాదాపు 43 అడుగులు. దీని బరువు 1 టన్ను లేదా అంతకంటే ఎక్కువ కూడా ఉంటుంది, అంటే 1000 కిలోలు. యావరేజ్ బరువు చూసుకుంటేనే కూడా 1135 కిలోలు ఉండేదంట. సపోజ్ ఇప్పుడు నేల మీద 2 జిరాఫీలు పడుకోబెట్టినా ఈ టైటానోబోవా సైజే చాలా పెద్దగా ఉంటుంది. ఇప్పుడు ఈ ఫోటో చూడండి. అనకొండా హెడ్ని టైటానోబోవా హెడ్ని పక్కన పెడితే టైటానోబోవా హెడ్ ఎంత పెద్దగా ఉందో మీరే చూడండి. సపోజ్ నిమ్మకాయ, పుచ్చకాయ పక్కన పెడితే ఎంత తేడా ఉంటుందో అంత తేడా ఉంది. ఇప్పుడు ప్రపంచంలో ఉన్న అతిపెద్ద పాము గ్రీన్ అనకొండా, కానీ టైటానోబోవా దీనికంటే డబుల్ ఉండేది. ఇది అంతరించిపోయిన అతి క్రూరమైన పాము. దీనినే రాక్షస పాము అని కూడా అంటారు. మీకు ఈ వీడియో నచ్చిందనుకుంటే మన ఛానల్ని లైక్ చేసి సబ్స్క్రైబ్ చేయండి.